안녕하세요. 우리들 체질체험 건강방송의 김수호입니다. 항상 건강을 위해서는 어떻게 해야 될까요? 그것은 바로 이제 바른 마음, 바른 음식, 바른 자세를 갖는 것이 중요하다고 했습니다. 바른 음식을 잘 먹어야죠. 좋은 음식으로, 건강에 좋은 음식으로, 그리고 마음이 좀 편하셔야 되고, 또 바른 자세를 갖는 것이 건강에 좋습니다. 그 중에 하나로서 이제 오늘은 이 스트레스하고 관련된 바른 마음하고 관련된 것을 하나 말씀드리고자 합니다. 병원에 가면 이제 흔히 듣는 말 중에 하나가 있죠. 바로 스트레스성 질병이다, 신경성 질병이다라는 말을 많이 듣게 되죠. 무엇인가 원인이 잘 안 나오는데 아픈 경우에 붙이는 이제 흔하면서도 어떤 면에서는 이제 포괄적인 그런 내용이라고 할 수가 있습니다. 여러 가지 검사를 하여 보았는데 정상으로 나오면서 증세는 없어지지 않고 계속 나오는 경우, 그런 경우에 이제 그런이 쓰는 말이죠. 그러니까 근데 실제 그게 맞는 경우가 많습니다. 신경을 많이 쓰거나 스트레스가 많아서 그러니 이제 스트레스를 받지 말라고 합니다. 그런데 이제 그러면 이제 많은 사람들이 반문을 하게 되죠. 현대인으로서 어떻게 스트레스를 안 받고 살아가느냐. 도저히 그건 뭐 사회생활을 하지 말라는 거 아니냐는 그런 얘기겠죠. 그런 면에서 이제 모두 맞는 말입니다. 스트레스, 긴장, 신경성이 병이 원인이 되며 또한 스트레스가 없는 사람도 없는 것은 이제 현실입니다. 그런데 문제는 뭐가 문제일까요? 바로 이제 스트레스의 원인과 이제 해결 방법입니다. 스트레스 원인이 무엇인가를 정확하게 알고 거기에 대해서 어떻게 대처하는가가 바로 이제 이제 병이 되고 또 병이 안 될 수 있다는 그런 얘기도 되는 거죠. 이제 똑같은 상황에서도 이제 어떤 사람은 이제 스트레스를 받고 어떤 사람은 이제 스트레스를 받지 않는 경우도 있습니다. 즉 어떻게 생각하는가에 따라 가지고 이제 스트레스가 되기도 하고 또 이제 안 되기도 한다는 그런 얘기죠. 또 이제 만족하지 않는 경우에 그런 경우에 또 이제 스트레스가 되겠죠. 남이 땅에서 배 아프다는 듯이 뭔가 이제 자신도 많이 갖고 있는데 이것을 이제 그것이 부족하다고 느낄 때, 만족하지 못할 때 역시 병이 된다고 할 수가 있습니다. 그리고 너무 많은 욕심을 내가지고 하는 경우에도 이제 스트레스가 되겠죠. 어느 정도 하고서 만족을 하면 마음이 편하게 되는데 어떤 것을 했는데도 본인이 스스로 만족하지 못한다면 계속 몸과 마음을 더 스몰을 하게 됩니다. 그렇게 된다 보면은 이제 그것이 스트레스가 되고 이제 병이 될 수도 있다는 얘기죠. 또 이제 스트레스를 풀지 못해도 스트레스가 되는 경우가 있습니다. 그것은 이제 가끔은 이제 우리 사람들이 이제 그냥 스트레스를 그냥 참고 있으면은 이제 스트레스가 없다, 이렇게 생각하는 분들이 많거든요. 뭔가 이제 기분 나빠도 그냥 가슴에 좀 담아두고 그냥 표현을 안 한다면은 병이 안 된다, 그 문제가 없다고 생각을 하는 경우가 많습니다. 그래서 이제 우리가 이제 사회생활을 할 때도 이제 참을인자 세시면 이제 살인을 면한다는 말과 같이 이제 모든 교육을 이제 많이 참는 것이 이제 참으면 모든 게 해결이 된다는 그와 같은 말을 합니다. 사회생활을 하는 데는 어떤 면에서는 이제 좀 상당히 필수적인 얘기라고도 할 수가 있습니다. 그런데 이제 그리고 이제 상대와 원만한 관계를 유지하기 위해서 또 이제 상대로부터 나쁜 소리를 안 듣기 위해서는 이제 그렇게 하는 것이 좋습니다. 그런데 그렇게 무작정 참고 억누르는 것은 이제 어떤 것 좀 다른 관점으로 봐야 됩니다. 참고 억누른다. 이것은 이제 자신의 마음으로는 이제 참고 그 마음을 참기 때문에 이건 없어졌다고 생각을 하는 겁니다. 그렇지만 이제 실제적으로 이제 이것은 이제
무의식의 과정과 스트레스로 쌓이는 것입니다. 이거 이제 어떤 분노나 화병이 있는데 이것을 이제 표현을 하거나 남과 다투거나 그러면 어느 정도 풀어지고 또 남에게 얘기하면 이제 풀어집니다. 그러나 이제 이것을 풀지 못하고 그대로 이제 가슴을 억누르게 되면 이건 병이 되는 겁니다. 이것이 화병이라고 되는 건데요. 이 화병, 우리 한국 사람들 어머니들이 많이 그랬죠. 사회생 집안에서 이제 많이 할 말도 있지만 못하고 계속 참고 살다 보면 화병이 돼가지고 이제 병이 되는 거죠. 그래서 이제 생긴 병이 화병인데요. 이 요즘에서는 이제 이 화병이 이제 화병을 있는 경우에 보면은 이제 이 가슴 부위를 눌러보면 뭔가 이제 뭔가 이제 길다랗게 잡히면서 이제 아픈 그런 경우가 있습니다. 이런 경우에 이제 증세가 심할수록 화병이 심할수록 굵고 통증이 심하고요. 좀 가벼우면은 통증도 좀 적게 나오는 것이 특징이라고 할 수가 있습니다. 그리고 이제 요즘 유방암이라든가 담석증 그리고 갑상선이라는 것 같이 이제 이것은 이제 일종의 화병이 아닌가 그렇게 생각합니다. 담석이나 유방암 같은 건 가슴에 생기는 병이죠. 이 가슴에서 뭔가 응어리가 있어가지고 풀지 못하고 계속 쌓아두게 되면은 이게 이제 뭉쳐가지고 화병이 되는 거죠. 화병이 되고 담석증이라든가 유방암 같은 것이 되고요. 또 이제 이 사람이 이제 많이 참다 보면 화가 많이 생기죠. 이 화를 제거하지 않고 그냥 계속 쌓아두고 계속 화가 올라가면은 요게 또 이제 갑상선과 같이 스트레스를 이기지 못해가지고 화가 쌓여서는 그런 경우가 많습니다. 그래서 이제 담석증이라든가 유방에 생긴 병, 유방암이라든가 갑상선염 같은 건 이 화를 제대로 잘 조절하지 못해가지고 오는 것이라고 할 수가 있습니다. 그래서 실제 이 화병을 예방하기 위해서는 이제 남한테 좀 욕을 좀 먹어야 됩니다. 그래서 이제 흔히 말하는 말 중에 하나가 이제 남에게 욕을 많이 먹어야 오래 산다는 그런 얘기가 있죠. 왜 그럴까요? 실제 그럴까요? 그러나 실제적으로 이제 남한테 욕을 많이 먹는 사람들이 오래 살 확률이 굉장히 높습니다. 이게 왜 그러냐면은 이제 이들은 남의 눈치를 보지 않습니다. 자기 감정대로 표현을 하는 거죠. 기분 나쁘면 막 상대한테 얘기하고 또 이제 아랫사람도 윗사람도 막 자기 감정을 다 표출을 하죠. 그러니까 자기 가슴에는 안 쌓입니다. 그러나 이 상대방에게는 이제 감정대로 표현하면 상대방의 마음의 상처를 줄 수가 있습니다. 그래서 본인은 막말하고 그냥 직선적으로 표현하기 때문에 이제 저 사람은 이제 사람이 좋지 않다. 그런 얘기를 많이 듣습니다. 그러나 이제 말 한마디가 상대한테는 스트레스를 많이 줄 수 있는 거죠. 그래서 남들이 다 싫어하게 되죠. 그래서 그 사람 내가 직선적으로 표현하고 하기 때문에 싫어하게 되는데 실제적으로 본인한테는 크게 영향을 주지 않습니다. 오히려 상대방에게 이 화가 전달이 돼가지고 그냥 그 사람이 이제 병이 나게 되는 거죠. 이제 그래서 이제 이 스트레스 이것을 이제 푸는 것이 좋은데 그러나 이제 어떤 인간 사회생활을 한다든가 인간관계에서는 이제 그게 쉽지가 않죠. 그렇게 막 하다 보면은 사람들이 많이 싫어하게 되죠. 그러나 이제 많이 참고 기분 나쁜 것도 많이 받아들여주면 사람들이 그분은 참 좋다. 아주 좋은 사람이다. 호인이다. 이런 얘기를 많이 듣는데 이런 분들이 암에 걸린다든가 화병으로 인해 가지고 빨리 생명을 잃는 경우도 많이 있습니다. 그래서 이제 보면은 좋다는 사람들이 빨리 죽는 그런 경우가 바로 이런 얘기라고 할 수가 있습니다. 하여튼 스트레스를 쌓이지 않게 하기 위해서는 이제 자기 감정을 이렇게 억누르는 억누르는 거, 분노가 화가 나는데 상대를 위해서 어떤 현실을 위해서 이제 많이 참다 보면 그게 화병이 많이 됩니다. 그래서 이제 이것을 풀어야 되는데요. 이것을 풀지 못하고 이제
이게 그런다고 해서 막 그냥 사회생활을 하는 사람이 직선적으로 막 표현을 하다 보면 어떻겠습니까? 이 상대하고 문제가 생기고 그냥 뭐 직장에서라든가 이제 금전적인 문제라든가 이런 것들에 이제 많은 손해를 볼 수 있습니다. 그래서 그런 경우에는 이제 참아야겠죠. 어느 정도 참아야겠죠. 참는데 이제 가능하다면은 이것에 이제 그 중에 하나가 이제 표현을 하는 것이 좋습니다. 표현을 해서 이제 자기 감정을 표현한다든가 아니면 돌려서 얘기한다든가 아니면 그냥 취미활동이나 종교활동으로 한다든가 아니면 용서를 해준다든가 하는 그런 식으로 그 스트레스를 풀어야 됩니다. 좀 서두가 좀 길었네요. 그래서 이 스트레스, 화병이 이제 스트레스로 인해 가지고 이제 보통 그 유방암이나 화병이나 이게 많이 오는데요. 또 하나 오는 병이 바로 이제 스트레스로 인해서 오는 것이 있습니다. 바로 이제 마른기침입니다. 이 마른기침은 이제 분노와 스트레스가 쌓여 있는데 이것도 역시 그 풀지 못해 가지고 가슴에 쌓아두게 되면 이제 이쪽 그 폐기관지에 이제 화와 열, 그 분노화가 이제 화와 열로 변하게 됩니다. 그래서 이제 이 분노화가 가슴에서부터 폐, 기관지, 인후, 목, 코 까지 이제 그 화가 계속 올라가다 보면 어떻게 했습니까? 폐, 기관지 이쪽이 다 말라붙습니다. 그냥 그 어떤 그 폐를 이제 촉촉한 스펀지에 이제 물기가 촉촉해가지고 말라있는 것이 이제 아니 촉촉한 것이 이제 열을 많이 받게 되면 증기가 많이 수증기가 많이 증발이 되겠죠. 그러면 이제 겉에서부터 그 말라갑니다. 말라가게 되면 이게 좀 건조해지고 그러면 이제 마른기침을 하게 됩니다. 그래서 이제 마른기침을 하게 돼서 이제 폐가 건조하게 돼서 이제 마른기침이라든가 또 이제 헛기침 등과 같은 것을 많이 하게 되고요. 또 이제 항상 열이 많기 때문에 어떤 좀 시원한 걸 찾다 보니까 또 이제 감기에도 쉽게 그렇게 걸리는 경우가 많습니다. 그래서 이제 하여튼 폐, 기관지, 인후, 코 이쪽이 다 마르면서 마른기침을 하게 되는데요. 가을이 되거나 봄철이 돼서 날씨가 건조해지면 이제 더 심해집니다. 그래서 이제 날씨가 이제 흐린다든가 장마 때라든가 그런 때는 좀 편하게 되는데요. 하여튼 이 마른기침을 없애기 위해서 이제 주위 환경에 이제 적당한 습도를 유지해 주는 것이 좋습니다. 그래서 이제 이 습도를 유지해 줘야 되고 또 이제 스트레스가 없어야겠죠. 그래서 이제 일반적인 포괄적인 체질에 관계없이 마른기침을 예방하기 위해서는 일단 그 스트레스가 적어야 됩니다. 스트레스를 바로바로 풀어가지고 가슴에 쌓이지 않게 해야 되죠. 또 이제 욕심을 많이 생각하게 되면 많이 먹든지 일 많이 벌든지 과로하든지 하게 되면 역시 열이 발생해가지고 폐, 기관지, 인후, 목구멍이 다 마르게 됩니다. 그래서 이제 욕심을 적게 하고 또 이제 현 상황에 대해서 이제 만족하는 것도 좋습니다. 그리고 이제 어쩔 수 없이 스트레스하면 이제 적당히 부드럽게 표현을 한다든가 아니면 용서한다든가 함으로써 자기 화가 많이 안 쌓이게 또 이제 종교적이나 취미 활동으로 푸는 것도 좋습니다. 그리고 일상생활에서 이제 마른기침에 도움이 되는 건 뭐가 있을까요? 이제 바짝 말라있는 폐와 기관지를 이제 촉촉하게 그렇게 만들어주는 것이 좀 필요합니다. 그래서 이제 가정에서는 이제 젖은 수건이나 빨래를 걸어놓는다든가 그냥 가습기를 틀어놓고 습도를 유지하는 것이 좀 필요하고요. 또 이제 음식으로서 인해서도 이제 화와열이 많이 생기기 때문에 이제 술이라든가 고열량 음식이라든가 기름진 음식, 매운 음식을 좀 피하는 것이 좀 좋습니다. 그리고 이제 신선한 야채, 과일, 곡류 등과 같이 그런 이제 열이 시원한 성질의 음식을 먹게 되면 역시 열이 안 생기게 돼서 마른기침을 예방할 수가 있습니다. 이제 사상 체질적으로 이제 어떻게 이제
해결해야 될까요? 예, 사상 체질적으로는 이제 누구나 같은 치료를 하는 게 아니고 체질에 맞춰가지고 자신의 몸에 자기 체질에 맞는 치료법을 한다면 더 효과적으로 좀 마르니즘을 예방할 수가 있겠죠. 그래서 이제 마르니즘이 제일 많은 폐 기능이 약하고 열이 많은 태음인들에게 이제 가장 많고 많이 발생하게 되는데요. 이런 태음인들에게는 이제 이 폐기관을 보여주는 이제 호도, 자, 땅콩, 은행, 도라지 등을 먹어가지고 폐기관을 윤기 있게 해주는 것이 좋습니다. 또 이제 그 대구탕을 이제 약간 얼큰하게 먹어가지고 땀을 내주어서 역시 폐기관을 촉촉하게 해주면서 마르니즘을 예방할 수가 있습니다. 그리고 이제 운동이나 목욕을 해서 땀을 좀 쫙쫙 내주는 것도 폐기관지, 그러니까 한방에서는 피부와 폐를 같은 부류로 봤습니다. 그래서 이제 피부의 순환이 잘 되면 폐기관지가 건강하다고 보았습니다. 그래서 이제 이 태음인들은 목욕을 한다거나 운동을 해서 땀을 좀 쫙쫙 내주어도 폐기관지에 좀 도움이 많이 됩니다. 다음으로는 소양인들인데 소양인들은 열이 많아가지고 마르니즘 많이 하게 됩니다. 그래서 이제 그 소양인들은 박하차라든가 보고탕을 맵지 않게 시원하게 먹어가지고 이제 머리와 상체의 열을 내려주는 것이 좋습니다. 그리고 이제 화가 많은 태양인들도 이제 모가차나 붕어탕을 이제 맑게 먹어가지고 화를 내려주는 것이 좋습니다. 그래서 이제 후양인이나 태양인들은 이제 화를 내려주고 화와 열을 내려주는 것이 필요하고요. 그리고 이제 꼼꼼하고 내성적인 소음인들은 이제 자기 스스로 스트레스를 풀지 못하고 오래 쌓이게 되면 이제 울광증이 생기면서 마르니즘을 하게 됩니다. 그래서 생강대추차나 생태탕이나 동태탕 등을 이제 얼큰하게 먹는 것이 좋습니다. 음식을 먹어도 이제 그렇게 이제 저희가 이제 마르니즘을 하는 경우에 이제 음식과 생활요법으로서 이제 해서 가벼운 것은 많이 호전이 됩니다. 그러나 이제 이런 생활을 하는데도 잘 치료가 안 된다면 한의원을 방문해서 정확한 진단을 받고 치료를 받아보시는 것이 좋습니다. 오늘은 여러 가지 원인 중에 스트레스로 인해 가지고 생기는 마르니즘의 원인과 치료법 그리고 생활요법 등에 대해서 말씀드렸습니다. 우리들 체질체험 건강방송의 김수범이었습니다. 네, 감사합니다.